เอฟซีน้องอ๊ะอายบ่หวั่นไหว พากันปั่นยอดวิวเพลงนี้ต่อไป ในที่สุดมื้อนี้มันก็ทะลุ 1 ล้านวิวเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ มาช่วงเดิกๆ ดื่นๆ เพราะว่าค่ำคืนนี้เจเบาลาวคงจะบ่ได้หลับ คงจะบ่ได้นอนเป็นที่แน่นอน เพราะว่าเจเบาลาวต้องมีภารกิจ คือกับทุกๆ คน จะคอยติดตามหาข้อมูลข่าวสารเกี่ยวกับแผ่นดินไหวที่อยู่ทางประเทศพม่าและลามมาใส่ไทย และก็ข้ามโขงมาทะลุที่ฝั่งลาวเนาะ ติดตามอย่างใกล้ชิด และก็จะเฮ็ดคลิปออกมาอัปเดตให้พ่อๆ แม่ๆ เอฟซีทุกคนได้ฟังได้ฮับได้ฮู้ว่าปัจจุบันนี้ เขาเอิ้นว่าการเก็บกู้ หรือว่าการซอกหาผู้รอดชีวิตนั้น มันเดินทางไปฮอดคือจั่งใดแน่ มันซอกเจอจักกี่เปอร์เซ็นต์แล้ว เจเบาลาวก็จะเอามาเฮ็ดคลิป เอาไปลงอีกช่องหนึ่ง ชื่อว่าช่องความเชื่อ ตามด้วยภาษาอังกฤษ JN เด้อ ไผอยากฮู้ข่าวข้อมูลข่าวสารเกี่ยวกับเรื่องแผ่นดินไหวในมื้อนี้ก็สามารถไปเบิ่งอีกช่องหนึ่งของเจเบาลาวได้เนาะ ทักทายสบายดีเอฟซีของน้องอ๊ะอายเนาะ พ่อๆ แม่ๆ ผู้ที่คอยผลักดัน ผู้ที่คอยดูแลแล้วก็ซัพพอร์ตน้องอ๊ะอาย จนให้ประสบผลสำเร็จมาทุกมื้อนี้เนาะท่านผู้ชม ในที่สุดสิ่งที่พวกเฮาเจ้าข้อยต้องการนั่นก็คือเพลงลำโขงบ่กั้นฮัก ตามที่ตอนปล่อยออกไปใหม่ๆ เฮาก็ตั้งความหวังว่ามื้อหนึ่งให้มันได้ 1 ล้านวิว แต่ว่ามันก็บ่เป็นไปตามที่พวกเฮาคาดหวังเอาไว้ เพราะว่าอิงตามความเป็นจริงคือก้อนกำลัง หรือว่าฐานแฟนคลับเอฟซีของน้องอ๊ะอายก็ยังบ่ทันแน่นหนาเท่าที่ควร เพราะฉะนั้นแล้ว เฮามีก้อนกำลังน้อย แต่ว่าเฮามีจิตมีใจ เฮาก็ฝันใฝ่อยากให้มันได้ 1 วัน 1 ล้านวิว แต่ว่ามันบ่ถึงก็บ่เป็นหยัง เฮาก็ช่วยกันผลักดันคอยปั่นวิวมาตลอด มื้อนี้มีบางคนบอกว่า โอ้ แม่ไปที่กรุงเทพเด้อ กำลังนั่งปั่นวิวเพลงให้อีหล่าอยู่ดีๆ เจอแผ่นดินไหวมา แม่ก็บ่ฮู้ว่าแผ่นดินไหวดอก คิดว่าแม่เป็นวินว่าซั่น เกือบล้มตึงว่าซั่น โอ้ย ยังไคว่าโชคดีบ่ล้มเนาะ ขอให้ตลอดปลอดภัย ขอให้เอฟซีของน้องอ๊ะอายทุกคน ให้มีสุขภาพแข็งแรง อย่าสู่เจอเหตุการณ์แบบนี้อีกต่อไปเด้อ ต่อไปนี้เจอแบบนี้แล้วก็ขอให้มีแต่โชคแต่ชัย โชคลาภจะหลั่งไหลมาเทมา บรรดาเอฟซีแฟนคลับเจเบาลาวและเอฟซีแฟนคลับของน้องอ๊ะอายเนาะ หลังจากที่เพลงนี้ทะลุเข้ามา 1 ล้านวิว น้องอ๊ะอายก็บ่รอช้า ออกมาขอบบุญขอบคุณบรรดาเอฟซีแฟนคลับ เดี๋ยวจะไปอ่านให้ฟังว่าน้องอ๊ะอายออกมาเคลื่อนไหวว่าจั่งใดเนาะ ไปฟังกันเลย ขอบคุณ 1 ล้านวิวว่าซั่น เพลงลำโขงบ่กั้นฮัก ขอบคุณคุณพ่อจ๋า ย่านุ ที่ให้โอกาส ขอบคุณพ่อบิ๊กที่แต่งเพลงให้ ขอบคุณค่ายเพลงเป็นหนึ่ง และแฟนเพลง พ่อๆ แม่ๆ พี่ๆ ทุกคนมากๆ ค่ะ ว่าซั่นเด้ ที่สนับสนุน ช่วยกันปั่นยอดวิวให้อีหล่า ช่วยสนับสนุนอีหล่าน้อยไปดนๆ เด้อจ้า แฮชแท็ก อ๊ะอาย สกุณาพร นี่ท่านผู้ชมเนาะ ไผมีคำคิดคำเห็นหรือว่ามีการดีอกดีใจจั่งใดก็พากันเข้าไปในเพจส่วนตัวของน้องอ๊ะอายเด้อ ไปแสดงความคิดเห็นอยู่ในหั้นได้ หรือว่าผู้ใดบ่สะดวกมาเห็นคลิปเจเบาลาวสากล ก็เข้ามาใต้คอมเมนต์ มาแสดงคำคิดคำเห็น ว่าเจ้ามีความรู้สึกแนวใด หลังจากเพลงที่พวกเจ้าพากันช่วยกันผลักดันปั่นวิว มันทะลุ 1 ล้านวิวแล้ว ถึงว่ามันจะมาช้ามันก็มาเนาะ ถ้ารวมๆ แล้วพวกเจ้าคิดว่าเพลงนี้ฮอด 2 เดือนบ่ 2 เดือนบ่ หรือว่าเดือนหนึ่ง เดือนปลาย น่าจะ 2 เดือนบ่ทุกคน เจเบาลาวก็จำบ่ได้ จะเดือนปลาย 2 เดือนก็บ่เป็นหยังเนาะ มันอย่างน้อยๆ มันก็มาเนาะ เอฟซีของน้องอ๊ะอายก็บ่ปะบ่ไล เฮ็ดตามสัญญา พากันปั่น ถึงว่าพวกเฮาจะมีก้อนกำลังอันน้อยนิด แต่ว่าพวกเฮาก็สามัคคีกัน บ่ว่าจะอยู่ทางฝั่งไทยแล้วก็ฝั่งลาว คือข้อยนี่นะเนาะ บ่ว่าข้อยจะอยู่ทางฝั่งลาวพี้ พอแต่มีโอกาสหรือว่าสังสรรค์กับหมู่กับพรรคกับพวก ข้อยก็จะคอยเปิดเพลงศิลปินเหล่านี้แหละ บ่ว่าจะเป็นเพลงอุ๋งอิ๋ง เพลงน้องอ๊ะอายเหล่านี้เป็นต้น ข้อยก็บอกหมู่บอกพรรคบอกพวกข้อยเปิดเช่นเดียวกันเนาะ หวังว่าทุกคนก็จะภาคภูมิใจ ในสิ่งที่ตนเองคอยซัพพอร์ต และก็สนับสนุนมาโดยตลอด หลังจากที่น้องอ๊ะอายออกมาเคลื่อนไหวขอบบุญขอบคุณพ่อๆ แม่ๆ FC ก็มีบรรดา FC แฟนคลับเข้ามาประกอบคำคิดคำเห็นเนาะ ว่าตนเองมีความรู้สึกแนวใด มีคนกดแชร์เป็น 100 ครั้ง มีคนมากด เขาเอิ้นว่ากดไลค์ให้เป็น 2,000 กว่า และมีคอมเมนต์ 300 กว่า เดี๋ยวเจบ่าวลาวจะไปอ่านความรู้สึกพ่อๆ แม่ๆ บรรดา FC ของน้องอ๊ะอาย ว่าเขามีความคิดความเห็น มีความรู้สึกแนวใด ในเมื่อเพลงนี้ทะลุ 1 ล้านวิว เดี๋ยวไปฟังคอมเมนต์แรกกันเลยท่านผู้ชมไป นี่เนาะ โอ้ย โทรศัพท์ก็ค้างแน่ ถ่าจักหน่อยหนึ่งเด้อ มาละท่านผู้ชม อันน่ะ คอมเมนต์แรกนี่เพิ่นบอกว่า คนก่อหน้าฮัก เพลงก็ฟังม่วน ว่าซั่นเด้ท่านผู้ชมเนาะ คอมเมนต์แรกเพิ่นว่า แฟนคลับอ๊ะอาย อยากเห็นอ๊ะอายฮ้องเพลงช้าแบบอินดี้บ้าง คงจะดีมาก ว่าซั่นเนาะ ผู้ต่อมา พลังฮักยิ่งใหญ่เสมอ หนูเก่งมาก ว่าซั่นเด้ จงโอบกอดพลังฮักนี้ไว้ ด้วยการฝึกฝนพัฒนาตัวเองให้เป็นซุปเปอร์สตาร์แถวต้นๆ ให้ได้นะคะ คนเก่งเนาะ ผู้ต่อมา ล้านแตกแล้ว หนูเก่งมาก ว่าซั่นเด้ ผู้ต่อมาก็ว่า FC แม่ๆ ฮักอีหล่าอ๊ะอายน้อย FC กาฬสินธุ์จ้า ดันต่อล้านสอง ว่าซั่น เก่งมากค่ะ ขอให้น้องอ๊ะอายโด่งดังไปทั่วโลกนะคะ ว่าซั่น ด้วยพลังฮักพลังใจที่มีให้หลานน้อยอ๊ะอาย ปังๆ นะคะ ขอแสดงความยินดีด้วยนะจ๊ะ ที่ได้ 1 ล้านวิวแล้ว น่าฮักมาก คนเก่งของแม่ๆ FC หนูเก่งมากนะจ๊ะ น้องอ๊ะอาย ว่าซั่น อุ้ย น่ารักมาก รวมพลังจากบ้านฮัก เพื่อคนที่เฮาฮักด้วยความเต็มใจที่สุด หนูคือศิลปินหมอลำคนแรกที่คุณยายรู้จักและรักค่ะ เนาะ อันนี้ก็เป็นบรรดาคำคิดคำเห็นของ FC แฟนคลับของน้องอ๊ะอาย หลังจากฮู้ว่าเพลงนี้ทะลุ 1 ล้านวิวเป็นที่เรียบร้อยแล้ว และพร้อมตั้งเป้าหมายใหม่คือ 1 ล้าน 2 แสนวิวบ่เนาะท่านผู้ชมเนาะ ก็ขอให้ยอดวิวไหลลื่นไปตลอด และขอให้ทุกคนฮักน้องอ๊ะอายแบบนี้ตลอดไปเด้อ คลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ไผมีคำตำหนิติชมคำคิดคำเห็นแนวใดต่อคลิปนี้ ก็สามารถส่งมาใต้คอมเมนต์ได้ สำหรับคลิปนี้บ่เว้ายาว ขอกล่าวคำว่าสบายดี